100 বার তুমি কানো ধরবায়। কিলা আমি ধরমু? আমি তুমরার হাজবেন্ড। এরে, অত মাত না। এই তুলো না, ঘর থাকি মুড়া হুরুন খান লইয়া আইছইন গিয়া। মুড়া হুরুন দি কিতা করতায়? জামাইর পিঠিত বইতায় না কিতা তুমরা? ইখান কওয়া লাগে নি? অনুমানে বুঝি নিতায় পারো না নি? আল্লার দোয়াই, আমি তুমরার স্বামী বে। আমার পাওর নিচে তুমরার বেশ। ইখান তুমরা ভুলিও না। শালা বেশি হইলিমু। ইতা ফালতু মাতিয়া লাভ নাই। কানো ধরো, কানো ধরো। জলদি ধরো। এই রে, হ্যাঁ, আমার দুষ কিতা তুমরা কইতায় না নি বে? আগে শাস্তি, বাদে কইমু তুমার দুষ কিতা। আগে যুদি কইলে, ইটা তো অস্বীকার করবায়। এরে, হুনো, আমি তুমরা দুইওগুর মাথাত আত রাখিয়া নানি কসম করমু। যুদি দুষ করিয়া থাকি, আমি স্বীকার করমু, অইলে মিছা মাততাম না। জি না, তুমারে আমি বিশ্বাস করি না। তুমি জিত্তা মিছা মাত মাতো। আস্তাগফিরুল্লাহ, আস্তাগফিরুল্লাহ। আমি বুলে মিছা মাতি, এই, আমি ওসামা বিন লাদেনর বংশধর বে, বুঝছো নি? পারি জানবার শক্তি নানি, পাপ কাম করি না। ও মাই গো, পাপর কাম করো না। তে ঘরর বউ থইয়া তুমি মিছা মাতিয়া আমারে কেনে বিয়া করছো? আল্লাহ, পিছর কানো যাইতলা রে গো, পিছর বাট টানিয়া সামনে আনোস কেনে? আমি বুঝলাম না। বন্ডর বন্ড কুনানোর। কও, কিতা কইয়া তাইরে বিয়া করছো? তাইন কিতা কইতা? আমি কইরাম। তাইন আমারে কিতা কইছইন জানো নি? আমারে কইছইন, "আমার বউ, আমার বউ জানু লেফটিনর গাতো পড়িয়া মরি গেছে।" ওয়া, থু! এরে, ইতা কিতা হুনি? রড লাল করি আনতাম নি করতাম? ইয়াল্লা, ইয়াল্লা, ই কিতা কইবে? রড লাল করতায় কেনে? কয়বার কানো ধরতাম, খালি কইলে তুই যায়। তে আর 50 বার কানো ধরি, উঠ বস করো। ঠিক আছে, কইরায় যখন। এক, দুই, তিন। ইয়াল্লা, দামান বেটা নি। খবর যে আমি শোনে রে, ও তো কই বুলে উঠা লামা করি। আইলায় যুদি রে বাবা, আরো সামান্য বলতে আধা ঘন্টা আগে আইলায় না কেনে? ব্যায়াম শুরু অইবার আগে। কিলা আইতাম কউক্কা চাই আধা ঘন্টা আগে? আধা ঘন্টা পর্যন্ত বান্দা আছলাম। 10 মিনিট আগে আমি নিজের আতে খুলিয়া আইছি আপনার। কিতা, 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 কিতা? কার অত বড় সাহস? কটাই মিয়ার দামানরে বান্ধিয়া রাখে বে? কিতা কইতাম আব্বা, কইতে শরমও লাগে, ডরও করে। আপনার ফুরি সুম্মে যুদি হুনে, তে আমার গলাত দা লাগাই দিবো। ও, বুঝি লাইছি। তে আর কইও না রে পুত, কইয়া নিজর বিপদ ডাকিয়া আনিও না। আমি যাইরাম তুমার লগে তুমার বাড়িত। এ রে, কই যাও বাড়ি? সময় থাকতে ঘরো আইও। আহা, আইবায় নি। গেলা, গেলা, শুনি। বাঁচি গেছইন? বাঁচি গেছইন। আইতা নানি ঘরো? আইবা, আইবা। আউক্কা। আয়। আর তোরা বাকি রইছে না? এ, বাকি রইছে না। পাইলে না উনার ফুড়িয়ে মারি লাইলো। ইয়াল্লা, টাটা পড়িয়া মরবে। উঙ্গা গুলামর ফুড়ি জামাইরে ওলা মারইন, খরাপর খরাপ। ইয়াল্লা, ইচ্ছে বন্ধ কর। সিলিছে রে মাইলে নরার ফুড়ি, ও মাই গো, ও মাই গো, ও মাই। ইয়াল্লা, ইয়াল্লা, ইয়াল্লা। এ মন্তাজ আলী, কেনে কান্দস? তুই কেনে কান্দস? না, না, আমি কইতাম না, আগে তুই ক কেনে কান্দস? তুই মারছে। কে মারছে তোরে? মাইয়ে তুকু তুকু, আমার বউয়ে আমারে মারছে, কোমরর মাঝে লাত মারি কোমরর জুড়া উঠাইলিছে মনে অয়। ইয়াল্লা মন্তাজ ভাই, তুই তো দেখিয়ার আমার এখান বে, জনম দুঃখিনী কপাল পুড়া, এই, আমারও রে ভাই পিছ দুয়ার নাই পারে নি। মাইলে নৌড়ার ফুড়িয়ে দদি দি বাড়ি আইল তো পিছ দুয়ারো। ও মাই গো, মাই গো, তোরেও খেছিছে নি, ও ভাই রে, আমি তো কুন্তা বুঝলাম না, আজকে কিতা জামাই পিটার দিবস নি বে, হকলে দেখি খালি মাইর খায় না। হায় রে ভাই, আমার দিবস বস লাগে না, বুঝছস নি? আমার ইগে করে কিতা জানোস নি রে? প্রতিদিনে হুড়া দি আমার ঘুম পাতাইয়া থয়, আর হুড়া দি আমার ঘুম থাকি হজাগ করি তুলে। আচ্ছা, তুই কেনে মাইর খাইলে? আর মাতিস না, লুয়ারির মাঝে আছিল নানি মাছ ভাজি, কসাইন খাইলিছে বিলাইয়ে, অখন আইয়া আমারে খেছের উঠা কর, আমি কেনে দেখলাম না। আচ্ছা কসাইন, আমি কিতা বিলাই চকি দিতাম নি? না বা মন্তাজ ভাই, ঠিক আছে। তোরে মারলো কেনে? হায় রে ভাই, দুখ কইস না, এর মেঘলা দিন। তাই দিছে বারে মেলিয়া, বুঝছো তো, তাই ছায়ায়। অখন রে ভাই, আমার আলি মিলি চউখ অইয়া ঘুম লাগি। এর মাঝে মেঘর ঝড়ি আনছে রে ভাই। অখন তো আমি ছায়া আনছি না করি, তাই তো আছিন ভাত রান্দা, তাই আও রে ভাই, পিছ দুয়ারো ভাই রে। ভাতর দজি দি রে ভাই, ওলান মাইর মারছে মাইলে, উড়ার ফুড়ি উঠিয়া কয় কিতা জানো? কয়, "আমার ছায়া আনলে না কেনে? আমার ছায়া আনলে না কেনে?" আমারে মারিস না, ও ওলান মারছে। ই মাছ আইয়া আনলে বেটিন উছলি যাইন কেনে? হায় রে বা, ও বুঝ হুরু, তাইন তোরে লাখান এক মাত মাতস তুই, এই। খালি ই মাস নায়, বুঝছস নি? হারা মাস শুদ্ধ আমারে আমার বউয়ে ফিটে, তরত্ত ফিটে, আর কত মানুষরে দেখছি, তারার বউ অকলে ফিটে, শরমে কয় না, বুঝছস? দূর বেবাটর ঘরর বেবাট, আমার তাই প্রতিদিন মারে না, তাই প্রতি নানি সপ্তাত বুধবার আইয়া হারলে মারে, অউ যেলা কিস্তিআলা বেটা প্রতি সপ্তাবারে আয় কিস্তি দেওয়া লাগে, অলা আমার গিয়ে গেছে, আমি কুনদিন নানি, ও আমি দেখরাম এটা সাধনার ফাইল খাই, শরীর একটু অইগেলে বউরে কিন্তু এক দিক লাগাই দিমু, আল্লায় যা করে। ইয়া আল্লাহ, তুমারে বুধবারে ফিটে না নি এর? আমার এগু অইছে গিয়া দেউলিয়া কারবার, অউ শনি মঙ্গলবারে আকি দে। তোরে আবার কিতা দে? হায় রে বা, অখান আবার ভাঙ্গিয়া কইতাম নি। উড়া দে আকি, উড়া। ইয়া আল্লাহ, শনি মঙ্গলবারে নি, দূর যাতে আমি তোর চাইতে বউত ভালা আছি। আমার এগিয়ে প্রতি সপ্তাত বুধবারে দে মে, আর তুমার এগিয়ে শনি মঙ্গলবারে, সপ্তাত দুই দিন তুমি পিটা খাও, মন্তাজ আলী সপ্তাত একদিন। বুঝছি রে ভাই মন্তাজ আলী রে, তাইলে আমার বউরে বুঝাইয়া কইবো নে রে। মন্তাজ আলীর বউয়ে তারে সপ্তাত একদিন ফিটে, তুমি অলান আমারে একদিন ফিটো, দুই দিন ফিটো, না নাইলে আমি মরি যিমু। আর বেশি যুদিন মাতে কুটিয়া খাইমু, তুই আমারে খাওয়াইয়া বড় করছস নি আমার বাপে। আমার বাপে অত নানি অউ দিদারর লগে মাছ বেচি বেচি নানি যেগুন এসরাইতে বেচিয়া থাকতো, অগুন আমারে বিরান করি খাবাই খাবাইয়া অউ পুষ্টি বান্ধাইছইন। মাইলে না ওরা বেটি হুনিলিবো আস্তে মাতি, মাইলে না ওরা বেটিয়ে নানি আমারে অলা গেছা গেছে, আমার তো বুঝের না, সাধনার ফাইল খাইয়া শরীরটা বান্ধাইলাই, তাই বুঝবো তো, তাইর বাপর নাম ভুলাইমু আমি। হুনা বেইমানর মাতেই, তোর বাপে যুদি নানি তোরে আনি মাছ ভাজি খাওয়াইন, তাইলে ইলান লটিয়ার কইনর এখান তুই খেদে। হেই, হুন, আরোকটা জিনিস জানোস নি? তোর বাপ তো আমি হুনছি, বাটপার রাজীবর চামচা আছলা রে। ও হুনো, কুরসি মুরগুর লাখান যে আরোখান কৈফত তুলের আমার উড়ায়, খবরদারি রাজীব বাটপার ইগুর নাম লইস না, ইগুর নামও আমি হুনতাম পারি না, ইগু অইলো গি চরম বাটপার। আমি কিতা রাজীবর মাত যাচিয়া মাতছি নি? তুই মাছ ভাজির কথা তুলায় না, আমি তার নাম লই না। ওই, ওই, তো তোরে কিতা খাবাইছইন তোর বাপে? আমার বাপে হুনতে নি কিতা খাবাইছইন, তুই আ করি দিবে। আচ্ছা, কও চাই। আমার বাপে না নিজে, আমার বাপ তো সৌদি আরব আছলা। তাইন অখান থাকি রুজি করি করি পয়সা দিতা। আমার মায় আমারে মুলার জুস খাওয়াইতা, পাতা কপির জুস খাওয়াইতা, ফুলকপির জুস খাওয়াইতা। আমি তো জুস খাইয়া খাইয়া মোটা অইছি। আস্তাগফিরুল্লাহ, বুনিয়াদি বেইমানি খান গেল না। আমার বাপে মুলার জুস খাবাইতা, আলুর জুস খাবাইতা, অতা জুস খাবাইতা, তেও আমি আদাম সাদামর আদাম সাদাম, অত শরীর তইয়া বউয়ে কেনে তুমারে পিটে, আমার কিবা নাই, অকল বায় নাই। মাইলে লোনার ফুড়ি আমারে পিটিছে। হায় রে হায়, মন্তাজ আলী ভাই রে, অখানো কিতা তুমারে ভাঙ্গিয়া কইতাম নি? আমিও তো তুমার এখান মরছি রে ভাই, প্রেম করি নু বিয়া করছলাম। যত বেটাইন্তে প্রেম করি বিয়া করছইন, বউর উড়া খাইয়া দম যার। আচ্ছা রে বা মনাই, মানলাম তুই প্রেম করি বিয়া করছস, আমি মন্তাজ আলীও প্রেম করি বিয়া করছি। অইলে বাদ বাকি যে আস্তা গাউর মাইনষে পিটা খাইরা, হাওতায়ও কিতা প্রেম করি বিয়া করছইন নি? হায় রে বাবা, অততা জানি না। এরে ডাকে গিয়ে। ইয়াল্লা রে ভাই, মনো অয় আইয়ো রে মারি। আমি কই যাইতাম রে? ইয়াল্লা, না, না, তোর গিয়ে যদি আবার মনাই কইয়া মন্তাজ পিটে। এই, তুই তোর বাড়ি, তুই এই বাড়ি যাই। কেন, আমার চাচার বাড়ি বা? অনো আইছে নি আমার ফুড়ি? ওই যা। ডাক দে, ডাক দে, ডাক দে। ডাক দে, ডাক দে। ওই সুমি! হ্যাঁ? সুমি, ও ভাইয়া। এই ঠাকুর, এই ঠাকুর। এই বেটি, আমি তোর বাপ রে। আব্বা, তুমি? ও বেটি ভাই, ইতা কিতা হুনি বেটি? বেটার লগে কিতা অইছে তুমার? আব্বা, তুমারে দেখিয়া ভুলি গেছলাম, আর মনো করিয়া দিছো বালা অইছে। এই, তুমার বান খুলিয়া দিছে কে, হি? বিশ্বাস করো তুমি আমারে, আমি খুলছি না। কান্দি কান্দি আল্লাহ তাআলার কাছে দোয়া করছি, এমনে এমনে বান খুলি গেছে আমার, জানো নি? ও আমার দরবেশ জামাই গো, মাত তো দেখি বালা হিকিলাইছো। এই বেটি সুমি, একটা জিনিস বুঝলাম না, মাংস ছাড়া আড্ডি আল্লাহ বেটা করে প্রত্যেকদিন পিটাস কেনে গো তুই? বুঝলাম না আব্বা, হ্যাঁ? আম্মা তারা ইদানিং তুমারে খুব সুখে রাখিলছইন না কিতা? কেউ সুখে রাখতো তারা আমারে? তোর মা জাহানারা বাড়বে। একটু আগে রড লাল করিয়া আসিল আমার দুর্ঘটনা ঘটাইয়া। ও আচ্ছা, আব্বা, তে তো তুমারও বুঝা উচিত আছলো, আমি অউ বেটির ফুড়ি। হ্যাঁ? এর মানে আমার দামান বেটারে কিতা মাফ করা যাইতো না কিতা? জীবনেও না, বেটাইন্তরে মাফ করা একবারে ঠিক না। আব্বা, তুমি চিন্তা করো, আমি বান্ধিয়া থইছি, কত বড় সাহস বান খুলি লইছে। হ্যাঁ? আচ্ছা, তো জুতা দিয়া মার হালা রে। হালা নায় বা, দামান লাগে না। ওই সে বে। শুনি মা। তো দামান অইলে আইজ কিতা অইলো বে? খরচ তো হালাল খাও। তুই আমার ফুড়ির পাও ধরি মাফ চা। ও না যাই বেটার মাতে। আমি আমার বউর পাও ধরি মাফ চাইতাম নি ভাই, কি জাতি কথা? অত বার্গেটিং করে যাইস না বেটা, এবলা, এই, আমি তো আমার বউর পাও ধরি মাফ চাই, চাই না নি? ইয়াল্লা, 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 ইয়াল্লা। ই কি জাত কারবার আপনার ফ্যামিলির মানষর? এই রে বাহানার বেটা, খালি আমার ফ্যামিলির কথা কইও না। ই দেশর 70 ভাগ মানুষ ও ওলাও কারবার চলে। ও, ও ভাই, ও ভাই। অসম্ভব। ইটা রীতিমতো পুরুষ নির্যাতন। আমি তুমার ফুড়ির বিরুদ্ধে মামলা করমু কোর্টো গিয়া। এই রে বাহানার বেটা, এই রে, এই পুরুষ নির্যাতনর আইন আছে নি? তুমি যে মামলা করতায়, হালার বেটা, যেটা বুঝো না, ওটা মাতো, উড়া খাইছে আরো বলো। ই কিতা কইন আপনে? কোটি কোটি অবলা পুরুষ বউর আতর মাইর খাইয়া মরতা নি, আপনে কইন? এ রে সোনার চান, ঘরো, আমি নারী নির্যাতন মামলা দিমু, জলদি আও, জলদি আও। এই! বাবা! কও চাইন, হ্যাঁ? কিতা অইছে রে? বালা বেটা, যে দিরা আপনারে, ওলা নিজর জ্বালায় নিজে বাঁচি। কিওর জ্বালা তালা মিয়া? কই থাকি বেটি এগু আইনা দিছো? ঘরো টিকতাম পাররাম না। হুনো বেটার মাত, এ রে, ও ভাই হুনো। বেটি তো তুমারে আইনা দিলাম রে বাবা, চাইরো সৈন্য পুরাউ বালা। অখন বেটিয়ে তুমারে কিতা করে? অইছে বাবা, আমি বুঝি, তুমি আর চিল্লাইও না ও বেটা। বেটি মানে কিতা বুঝাইতে চাইরায়, কিতা বিষয় চাচারে একটু খুলিয়া কও। অততা বুঝা লাগতো না রে বা তুমি। হ্যাঁ? ও বা, তাইন বুঝতা নায়, আমি বুঝমু। কও তুমার সমস্যা কিতা? এ রে ভাই হুনো, তুমার সমস্যা না কইলে সমাধান করমু কিলা? কিতা রে বা চাচা, সমাধান আর সমাধান তুকাইরায়। বিয়ার অইছে না 7 দিন, ফিটা খাইয়া হারছি 10 দিন। ইয়া আল্লাহ, বিয়ার অইছে না 7 দিন, মারিয়া হারছে 10 দিন। হায় রে কপাল, যুদি দেখি রে বা, সারো রে বা চাচা। বেটা, বউর মাইরে যুদি বুঝছস নি জান্নাতো যাওয়া যাইতো, তাইলে তুই হকল আগে যাইতে, তুই আর আমি একই। কিতা করবো রে বাবা, ফিটা খাইয়া আইছো। এ রে, সবর করিলা, সকালে আমিও খাইয়া আইছি। কিতা আর করবায় রে বাবা, সবর করিলাও। আমরাও 4 দিন থাকি বাড়ির বারা, বুঝছো নি? ঘর ছাড়া, তুমি না এখনো ঘরো রইছো। ওই, ওই, সবর করিলাও, বুঝছো নি? ইনো কিন্তু আমার ঘটকরও দোষ নাই, আর মানষরও কুনু দোষ নাই। বিয়া শাদি করছো, ঘরো আছো, আমরা তো বাড়ির বারা বে। ওই, ওই। চাচা রে বা, তুমি আগে মিষ্টি মিষ্টি মাত মাতলায়, আর কইলায় মোল্লা বংশর ফুরি, জাতে মতে যে বালা, নরম তুলার লাখান, অনেক কাম করো। আমার শার্ট ওগু খুলিয়া দেখো ফিটর অবস্থা। বাবা রে, এ রে, আমার পাঞ্জাবি খুললে বুঝছস নি, তুই বেহুশ অই যাইবে। তোরে কিতা কইতাম, এ রে, টাইগার মলমে ও চাচার কাম করের না। জুয়ান বুড়া ফুয়া ভাতিজা একই রুগে খাইছি ধরা, আধুনিকতার ছায়া লাগছে গায়ে তাই বাবা রে, একই রুগে আমিও ভুগছি রে পুত, বুঝছো নি? পিঠির অবস্থা যুদি দেখো নানি, মলমেও কাম করের না। চাচা, বুঝলাম না, ই গাঁওর যার গেছে যাই, জোয়ান কও, বুড়া কও, যার গেছে যাই, সবর গেছে একই অবস্থা। ই গাঁও ইখান কিতা বেচিলাম নি বেটিন্তর গেছে? ও সাদেক আলী, সাদেক আলী, না, ই গাঁওর বান ছুটি গেল। এ রে, বান ছুটিছে না, ও ভাই হুনো। আমি নানি ঘটক সাদেক আলী। ও যেখানো গিয়া জুড়ার মাত মাতি, ই সময় দেখি সবতা ফিটফাট। আর বাদে দেখা যায়, বুঝছো নি, ইতা বিতলি গেলা না কিতা। দূর, দূর গুলাম, তুই তো টেকার ধান্দায় আটস, বিয়া করাইয়া দিয়ার মানষর খুজ খবর রাখস নি, কি ফাঁক মুসল্লি মাত, তাদের হরি কি আমার ধান্দা থাকি। হায় রে ভাই, ও মন্তাজ ভাই, তুমি বুঝছো না নি বিষয়টা? বিষয় কি অইলো গিয়া, তুমারে কই, ওই যে স্টার জলসা আর ও জি বাংলা, ওতা দেখি দেখি বুঝছো নি, বেটি ইগুন মনে কয় রে ভাই বিতলি গেছইন। না, হি ঠিকউ কইছত, আমরার দেশো বালা চ্যানেল নাই, তে কিতা করতা, এর লাগি তো বেটিন বিতলিছইন নু বারা দেশর ওতা দেখি দেখি। ওবা হুনো, ফেরফেরি বন্ধ করো। আমি তো কুনুদিন দেখলাম না স্টার জলসাত আর জি বাংলাত বেটাইন্তরে বেটিন্তে ফিটরা। কেনে দেখতে না? আমি নিজর চউখে দেখছি, বেটিয়ে জামাইরে চাক্কু দি ফার মারিয়া জাগাত খুন করছে। ওই, ওই, এরে, আমি নিজে সাক্ষী, ওই যে খুন করছে। ওবা চাচা, হুনো রে বা, ই দামাচাপা বন্ধ করো। আর আল্লার ওয়াস্তে কইরাম, ও বেটিগুতা নিয়া তাইর বাপর বাড়ি আনতা দিলাও রে বাবা। মাই গো, তুমার কথায় বুঝা গেল রে বাবা, বুঝছো নি, তা আতর মোয়া। এ রে ভাই হুনো, দলার উপরে কালা উঠি গেলে ফিরত দেওয়া অত সুজা নায়। সুজা যদি অইতো, চাচাই তো ফিরত দিলাইলাম অনে তুমার চাচিরে। হে তো 2-3 দিন অইছে বিয়া করছে, বুঝের না, বুঝছস নি? আরো একটু সময় যাউক, যুদি 1 বছর কুনুমন্তে যায়গি না নি তে বউরে একটা ছইয়া দেখিস, উঠিয়া কইবো তাইর বইন পুতর ঘরর ফুয়া এগু পুলিশ, ওতা ডর দেখাইবো। আমি একদিন আমার বউর শাড়ির আঁচলো অলা টান মারছিলাম, এক টানে উঠিয়া কয় তাইর হাবি গুষ্টি পুলিশ দারোগা। মাই গো, বুঝছো নি বাবাজি? হুনো, চাচা, আব্বা, দুইজনে হুনো বালাইল্লাই। আমার যুদি দরকার অয়, আমি জেলো যাইমু, টেকা দিমু, তারপরেও এই বউগুতা তুমিতাইন নিয়া গছিলাও। ও, হুনো, আমরা বুলে গছিলিতাম, জুয়ান নিবে না বে, আমি কুনবায় যাইরাম। দূর, ও ঘটনা অইছে, তোর বউ যে গছতাম, ও, হুনো, তোর বউ আমরা গছমু কিলা, বেলয়ে পড়ি যায়। ওই, ওই। মনে অলা কর রে বা চাচা, কিতা কইতাম তুমরারে। ই গছা, হি গছা নায় বা। ই গছা ও বেটিগুতারে তাইর বাপর বাড়িত নিয়া আইতায় বা। ও বেটা, ও ভাই হুনো, চাচায় কিতা কই। আমি যুদি বাজার হাটো ফুড়ির বাপর লাগ পাই, একটু মাতমুনে ময় মুরব্বি, চেয়ারম্যান, মেম্বার সবর লগে। আর তুমি রে হুত্তুড়া আন্দাজ করো। কেনে কিতা অইছে বুঝছো নি? ঘটনা অইলো গিয়া, যুদি দুই চাইরটা খাইলাও, মাততো না। ওই, ওই, যাওগি কই যাইতায়, যাওগি, যেলা কইছে ঘটকে, বাট্টি ঘটক তো তারা একবারে জিলাপির লাখান ফেস ভিতরে, যাওগি, ও কাম করিও। চাচা, তুমি মাততো না। আমি কিন্তু ঘটকরে ছাড়তাম নায়। ই বিষয়র লাগি ঘটকরে আমি দেখিয়া লইমু। ওই, যাও, আমারে বান্ধিয়া রাখি দিও। না, না, হি ফিরতো পারে, তুমারও দোষ আছে, আইও, দুই একটা মাত। আও। দিলাইলাম করি বাচ্চা, দেখলাম না, দাও, দাও, লেকচার দিল। আয় বেটা, আয়, আয়। ও বেটা, তোরে যেলা কইলা শুনতে পারস না দেখি। হ্যাঁ? কুন্ডা এলাখানে নাই নি? আল্লাহর হুয়া খানা নিত মারছে তাবলা তুমারে। আমার হুড়িয়ে। আল্লাহ, আমার নাই। আসসালামু আলাইকুম। ওয়ালাইকুম আসসালাম। ও কটাই ভাই, হউর দামান কই রওয়ানা দিলায়? ইতা কওয়া যাইতো নায় রে, তবে একটা জিনিস কইতাম পারি, আমরা বড় রিক্সো আছি। ও কটাই ভাই, ওলান বিষ করে রে বা, দুইটা নাফা ট্যাবলেট দেও, কানাড়ি ইখান নিছে কিতা বা মারি। আহ, বেদনার কথা আর তুলিস না। কমরর জুড়া মনে হয় ছুটাইলাইছইন আমার। আমার কান মনে হয় গেছে গি, আপনার মাত কুন্তা আমি হুনিয়ার না। আরে বাবা, তুই হুনার দরকার নাই, পরে হুনবে নে। ও মনাই, কমর ভাঙ্গা তুই পারস নি? কমর তুলতে। পারস নি তাও? না রে বাবা, ইতা যদি জানতাম, বুঝছো নি, তাইলে কবিরাজি ফুফা দিয়া গাঁওর মাঝে সেরা ধনী অই গেলাম অনে আমি। ভালা একটা আইডিয়া দিছস তুই। এরে, ই যে আরে মানুষ মুঙ্গইর নানি, এগু কবিরাজ দরকার, রাতারাতি বড় লোক অই যাইবো হে। এরে, আমারে কুন্তা কইরায় নি বা আব্বা? না রে বাবা, তুমারে কুন্তা না, এরে। দেখরায় নি, আমার ফুড়ির অত্যাচারে মনে হয় কান ইখান গেছে গি বটর তল। ভাই রে, আপন বউর উষ্টা খাইয়া আমার মেরুদণ্ড তিনটা চেপা, বুঝছো নি? আমার যদি নাফার ট্যাবলেট থাকে, তাইলে কটা দেও রে বা কটাই ভাই। আপনার বউ কিতা মরি গেছে নি? ও হুনো, হালুয়ার ফুয়ার মাত হুনো রে বা। ধুর গুলাম বাচ্চা, বে বে করিস না, তুরা মাততে দে আমরা। হাছা কথা, নিজর জাতি ভাই, বুঝছো নি? একটু আলাপ করি, তুমি বন্ধ করো বা দামান। জি, কিতার ফাটা? ফাটার মাংস কিতা খাইছো নি বা? তোর বাপর মাথা খাইতাম হারামজাদার ফুয়া। কইলাম না মাততে না, হালুয়ার হালুয়া কুলার। ও কটাই ভাই, দামান বেটা তো আগে কানে উনে হুনতো, আস্তা ধরি হালুয়া অইলো কিলা? আর মাতিস না, তার কানর ভিতর মনে হয় বুঝছত নি, বাদুরর চামড়া পাতলা, আমার ফুড়িয়ে কানো ধরি টান মারছে কিনা, তান পর্দা ফাটি গেছে। বুঝছি, বুঝছি, বেটার কিমান বাদুরর চামড়া। ও কটাই ভাই, এভাবে যদি চলে, তাইলে গাঁওর পুরুষ অকলর অবস্থা কিতা অইবো? কিচ্ছু হবে না রে পাগলা। এরে হুনো, আমি প্রধানমন্ত্রী হয়ে এই যে পুরুষ নির্যাতন হচ্ছে, আমি রাতারাতি একটি আইন করব, যে দজ্জাল মহিলা অকল আছে, এরারে আমি আইনর আওতায় আনবো। ও হইলাম। এরে, ও ভাইসাব, খালার কথা কিতা কও? চলো যাইগিতে। এই হারামজাদার ফুয়া, ভাইসাব কারে কস বে? আগে তো মনে করছিলাম খালি খাল অইছে, অখন তো দেখিয়া দেখি পাগল অই গেছে। মনে হয় সরকার কত বইলা দে মরি যিবো। এ রে কটাই ভাই, ফিরিস্তা সাবা লাগে না, বাঁচাও রে বা ডাক্তারো নিয়া। ওই, ওই, হাছা কইছস, ওগুরে চিকিৎসা করিয়া বালা করার দরকার। ও ভাইসাব, আস্তে কও, আমার দুইও বাপে হুনলে কাইট্টা গাঙ্গো ফালাইবা তুমারে, বুঝছো নি? হাছা কইছস, ওগুরে চিকিৎসা করিয়া বালা করার দরকার, নায় নি? যা, যাই। যা, যা। হায় রে আল্লাহ, সব মানুষর দুঃখের দুঃখী, নিজর চিন্তা আগে। কইছো না উবাইতায়? কইছি তে? উবাও না কেনে? কইছি উবাইতায়। হ্যাঁ, বাবা, তুমি আর বাবা। এই দিলাম, বাচ্চা। উবাও, উবাও। কিতা অইছে? ছাড়ো আমারে। এই, আইজ আবার কিতা? ছাড়ো বা। বাবা, উবা রাখ, কিতা অইছে হুনি দে। কিতা কইতাম রে বা, হিদিন তো কইলাম হুনলায়, বেটারে কইয়া আমার উল্টা ধরছে বা, আজকু আমার হড়ি আইয়া আমারে মারছইন। ও বেটা, এ রে ভাই হুনো, চাচায় কইরাম, তুমার হউর আর হড়িরে বুঝাইয়া তো কইলাম, তুমারে একটু দেখতা। অখন যখন আইয়া তুমারে ফিটাফিটি করলা, ইতা কুন্তা নায় রে পুত, ধরিলাও যেমন তুমারে জামাই আদর করছইন বেটা। কিতা কইতাম রে বা চাচা, যতটা বেটি তুমি ই গাঁওত আইন্না দিছো, হকলটি বেটিন্তে জামাই ফিটে। আসলে মনে কয় কিতা জানো নি, তুমার ঘটকালির দোষ। দূর বাইঙ্গনি ফুয়া, আন্তাজি উদার খানো কারক বেটারে দুষিস না। আইচ্ছা মানলাম কিবা তোর বউ, অন্য অন্য বউ কিবা এ আইন্না দিছে, ইগুর বউ কিতা এ আনিয়া দিছে নি, তারে অত বউয়ে ফিটিয়া ওই দেখো, এই শার্ট কার লইয়া আইছো। আর কইও না বা চাচা, বউর ফিটার যন্ত্রণায় ঘরো টিকতাম পারছি না, দৌড়িয়া বারইবার সময় ফুয়ার শার্ট লইয়া বারইয়া আইছি। ওই দেখো, দেখো, ফিটার চোটে। কেউরু তাওয়া খালি নাই, হকলরু গরম। চাচা, তুমি আমারে মনে কয় চিনরায় না, আমি তুমার অবুঝ ভাতিজা সবুজ। কে কার শার্ট ফিনলো, কে কার বউর ব্লাউজ ফিনলো, ইতাতে আমি কিতা করতাম? আমার চিন্তা করউক্কা। ও বেটা, ভাতিজা অবুঝ না সবুজ, এ রে, আমার চিন্তা করা লাগতো না, তোর চিন্তা তুই করবে, বুঝছত নি? ঘটনা অইছে, আরো 2-4টা বছর যাইতো কিতা, 2-3 দিন যাউক, তো বুঝিলাইবায় বাবাজি, বউর পেটিকুট ফিন্দিয়াও দৌড়িতে পারো। হ্যাঁ? পেটিকুট কইতে মনো অইছে চাচা, আরেকদিন বউর আতের ফিটা খাইয়া এমন অবস্থা অইছে আমার, আমি লুঙ্গি মনো করিয়া তাইর পেটিকুট ফিন্দিয়া বাজারো গেছিগি। অইছে তে হকলতা ভাঙ্গিয়া ইনো ছাড়ি দিও না, আমারে তো কইছো আমি তুমার ইখান দেখিয়া দিমু, দেখরায় না নি ইনো জ্বালাত আইছে গুলোকে আস্তা গাঁও ছিতরাইবো, তারে দি সন্দেহ আছে। আচ্ছা, ইতা ইতা বাদ দেও, অখন যেহেতু তুই তারে দৌড়াইয়া লইয়া আইছো, তো কেনে রে বাবা, যুদি অখন পড়িয়া কুনুখানো মরি যায়, এমনু যারগি বয়স টাটা অইয়া। ও চাচা, হুনো রে বা, তুমি এক কাম করো, কই যাইতে আছলায়? যাওগি, আমি বেটার লগে দরকার আছে, বেটারে পাইলাইছি আমি, উবা করাইছো, আমি বেটার লগে বুঝরাম। ও মন্তাজ ভাই, এরে, ইগুর মাত কান্তা হুইন্নো না রে বা ভাই, ইগে বুঝছো নি, নয়া পিঠা খার, নয়া তার বউ। এরে, তুমার দুখান পাও না ভাই, তুমি আমারে লগ কান্দাত লইয়া যাও। অইছে, আর বেলকি ধরিস না, যেহেতু মন্তাজ আলীর কান্দা লইলিছত, এক সমাধানো যাইমু, ই চিন্তা তুই করিস না। অখন ঘটনা অইছে, অবা সবুজ, তুমি বুঝিও, তারে আর পিটার কাম নাই। তুমার বউয়ে যুদি তুমারে ইলা অত্যাচার করে, তুমার হরিয়েও পিটইন, হউরেও পিটইন, তাইলে পঞ্চাইত আছে, তুমি পঞ্চাইতো বিচার দেও, তারে ইলা মারা ঠিক অর না। চাচা, পঞ্চাইতো কিতা যাইতাম? হিদিন গেছলাম চেয়ারম্যানর গেছে, গিয়া দেখি জানো নি কিতা, চেয়ারম্যানে উঠবস কররা। ই কিতা কস বে? ই তো দেখরাম বাস্তেরি বাস্তেরি দুম দাম অয়, অখন বুঝরায় নি দুনিয়ায় কিলা চলে। বুঝাও মন্তাজ ভাই, বালাইলা তারে বুঝাও। অউ যে হে আমারে দোষারোপ করের, অউ তার দোষারোপ অইলো নি? চাচা, আমি ইতা কুন্তা বুঝতাম নায়, চেয়ারম্যান, মেম্বার, পঞ্চাইত কুন্তা বুঝতাম নায়। আমার বউর অগু সমাধান করি দিবায় কি না দিবায়, অখানতা কইলাও। ও বা চাচা, দিলাও রে বা তারটা সমাধান করিয়া। আর আমি তো এমপি পর্যন্ত গিয়া আইছি, কিন্তু আমারটার কুনু সুরাহা আমি পাইছি না। অখন অইছে কি, আমি মনাই মিয়ারে, কটাইরে, হকলরে দলা করিয়া, বুঝছো নি? দলা করিয়া একটা কুমিটি করমু, কুমিটি করিয়া কিলা ইখান থাকি উদ্ধার অওয়া যায়। আমিও তো মাইর খাইতে কম খাই না। অখন তুই কই যাইতে যাগি, ইটার ব্যবস্থা কররাম আমরা। আচ্ছা, আচ্ছা, তে তুমি তাইন অখন সমাধান করি দিলাও, এক সপ্তাহ সময় দিলাম, আমি গেলাম। আচ্ছা, আচ্ছা, ওকে, ওকে। এই, তুই কই যাইতে? আমি ওবায় যাইমু। এই, খালি মাইনষর পাল্লাত পড়িও না, পিঠা খাইবা, গাঁওর আমচইল তেমন একটা বালা নায়, এই আচ্ছা, আচ্ছা, আচ্ছা। গাঁওর অবস্থা তেমন একটা বালা নায়, হকলে পিঠা খা। দেখি, আই তোর ভালা লাগে, কুস্তি ধরিয়া হলি দিয়ে বুঝা করে আর নাই। আর ধরিয়া হারতাম না। ইতা হারতাম। আমার ইতা যে দেবে, এসব হাল কেনে হল্লায় হটাই দিয়া। এই, কিতা করতাম? ও কটাই, জি, ডাক্তার কিতা মরতাই? কিওর মরতাই? ডাক দে। এই তুলা না! এই জাহানারা! এই, হবে, এই! এরে, কারে নাম ধরি ডাকো? তুমারে নু কত দিন কইছি, বেয়াদবর লাখান নাম ধরি আপনে ডাকতায় না। মাই, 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 এ কিতা কইবে বুয়াইন্তে? এরে, আপনারারে আমি নাম ধরি না ডাকিয়া কিতা ম্যাডাম ডাকতাম নি? আমারে একটু কইয়া দে। কেনে, কেনে? ম্যাডাম ডাকতায় কেনে? আগে যেলান তুতা, ময়না, টিয়া, সোনা পাখি ডাকতায়, অতা কইয়া ডাকতায়। অসম্ভব, অসম্ভব। এরে, তুমরারে ইতা ডাকিয়া আমি বনর নিরীহ পশু অকলরে অপমান করতাম পারতাম নায় গো, ধন অকল। কেনে পারতায় না? তুমি পারতায় না কেনে? হুনো, ই ঘরো থাকতে অইলে, আমরার সংসার করতে অইলে, ময়না, তুতা, টিয়া ইতা ডাকা লাগবো। হাছা কথা। এই হারামজাদি অকল, তুমরা আমারে কও চাই, তুমরা আমার সংসার কররায়, না আমি তুমরার সংসার কররাম? অনো যাও, অনো যাও। অতদিন ধরি ঘর করি তুমার লগে সংসার করি, এ বই কেন উত্তর তুমি পাইছো না নি? বুঝিয়া উঠতাম পারলাম না। বুঝি লইবায়, বালা করি বুঝি লইবায়। আইজ কিছু উত্তম মাত্তম বালা করি দিলেই বুঝি লইবায়। কিতা? আও, তুমরা বাপর ঘরো যাও। হে? দেখরায় নি সাহস? এই তুলনা, তোর কিছু জানা আছে নি? বুড়া অত সাহস পাইলে কই থাকি? আমার খাউজান বে, আমি কিলান সাহস করলাম? যাও, খাউজানির কথা কইয়া বাঁচি গেলা। এই তুলনা বানু, তাইন অত সাহস পাইলা কই থাকি? ইখান তোর জানা আছে নি? আল্লার কসম গো আফা, আমি কুন্তা জানি না। এরে, দামান বেটায় কুনু বুদ্ধি উদ্ধি দিলা না কিতা? হে, দামান, দামান কইতে মনে অইছে। এই, অউ সুমি অগুরে তুমরা কিগিয়ে জন্ম দিছো? আমার অসহায় দামানগুরে মারিয়া পাগল বানাইছে, কানাড়িত মারছে থাবড়া। হ্যাঁ? দামান বেটারে মারিয়া পাগল বানাইলিছে আমার ফুড়িয়ে, সার্থক। অউ পেটো লইছে আমার ফুড়িরে। হায় হায়, অলান একটা ফুড়ি যুদি আমি জন্ম দিতাম পারতাম, নারী জীবন আমার সার্থক অইগেলো অনে। ছি, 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 ছি। ও তুলনা বানু, কিতা কইলে গো? তুমরা বেটিনটা ইবলিশ শয়তান বে। চুপ অইয়া খাড়াও এক জাগাত। অত চাট্টানি কিতা, হে? কারে তুমি ইবলিশ কইরায়? আমারে কইরায় নি? গলার মাঝে একবারে দা লাগাই দিমু। ওই গো, অখন তো তুই ইখান কইবে। এই ভাইলে নেউরি। হি সময় নু কইলে তুই আমার ঘরো গেলে আমার পাও টিপিয়া দিবে, সেবা যত্ন করবে আর আমি আরামসে ঘুমাইমু। ইতা ভুলি যাও। তুমার সেবা কিতা গো আমি করতাম, হে? আমি তো আমার আফার সেবা করমু। ওই গো বইন, আমার সেবা করিস। খালি আমি তোরে নিজর ছোট বইন লাখান মায়া করি। ও, ও আমার মায়া রে, তুলনা বানু একদিন আমারে কইছে, কইছে তোরে বিষ খাওয়াইয়া মারিয়া একলা তাই স্বামীর সংসার করবো। আর আইজ তুই কইরে তাইরে ছোট বইন। আল্লাহ, তুমি কততা দেখাইলায়। হ্যাঁ, কিতা কইলায়? এই বেটি, তোর অত বড় সাহস কাকে দিছে? আমার কথা কেনে ছাড়িতা? সব সময় আমার লগে আমি একলা ফিরতে ফিরতে হেরান অই গেছি। আর পারলাম না। জলদি আও। আমার যে দুই মা নানি, আমি কিতা করলাম? এর থাকি তিন ডবল। আমি হেরান অই গেছি বেটা লগে। এই বেটা, উঠ। রাস্তা পাইছে দেখাইস না তোরে আমি মারি। না, না। জলদি আয়। আমি বাপর পিঠা যাই, যাইতাম না। আর তোর বাপর পিঠা দেখাইরাম, জলদি আয়। ইলা জামাই সংসার আমি কিলা করতাম, হি? সিধা সাদা বেটা, আমার লাইফটা শেষ। ইখানো কিতা অইছে গো? না চাচা, তেমন কুন্তা না। কিতা বা? ও, আমারে কুন্তা কইরায় নি? এ রে, কালের অভিনয় করবায় না, কালের অভিনয় করবায় না, সুন্দর করি মাতো, সুন্দর করি। ও! দেখো চাইন বা সোনা, ফরমস চিনরাম না, ইগু তো দেখা যার আমার মতই। আর ইগু আমার কটাই ভাইর ফুড়ি। ও বেটা, ই ফিটা খাইতে রাস্তাঘাটে কেনে রে পুত মাই, ঘরে দুয়ারে ফিটো না কেনে? ইস, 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 চাচা, আর দুঃখ তুলিও না। একলা মারতে মারতে আমি হেরন, আর পাররাম না। এখন যাইরাম বাপর বাড়ি, দুই মা আছে, এনাফ, আর কুন্তা লাগতো না। তানরে ভালা করি চেঁচমু, ভালা করি। এ, আমারে কুন্তা কইরায় নি তুমি? এ রে, কুনু নাটক নায়, কুনু নাটক নায়। না গো মাই, ঠিক আছে, জামাই ফিটতায়, জামাইয়ে যেন বেড়াছেড়া করে ফিটতায়। ওই দেখো না, তুমার চাচিও আমারে ফিটে। বুক ফুলাইয়া কইতাম পারমু, রাস্তাঘাটে তাই ফিটে না, তাই সম্মানে ঘরর ভিতরে ফিটে। চাচা, রাস্তাত কিতা তানরে আমি সাধে মাররাম নি, তানর খাইছলতে মাররাম, আমারে। হে, আমারে কুন্তা কইরায় নি? ধুর বেটা, মুখ বন্ধ কর। আচ্ছা গো মাই, মাতবা মান দেখি। চাচা, আপনার লগে আর কিতা মাততাম? রাস্তাখান ছাড়উক্কা, আমার তো খুব সময় কম। অইলে তানর ফিটার বাকি রইছে। বুঝছি রে মাই, কিতা কইতাম রে গো, তুমি বাতিজিও রে ও মাই। তুমি যে তার বেটারে মারতে মারতে এতিম সাবাল গুতারে, বুঝছো নি, ওখানে ঠাটা ফালাই দিছো। আগে তো হুনছি কানে হুনতো না, এর বাদে আর মানষে হুনছে, কইছে নি, ইটা মাথায়ও কাম করে না। মাঝে মাঝে ওগুরে কিছু শক্তির জিনিস খাওয়াইও, এর বাদে উড়া দিও যে তুমার চাচিয়ে। আমারে মারইন মাঝে মাঝে, এন্ডা বেন্ডা খাওয়াইন সিদ্ধ দিয়া, এর বাদে উড়োইন। হ্যাঁ, এন্ডার কথা কিতা কও বা চাচা? ওবা, আমি এন্ডা পারতাম পারি না রে বউ, আমি মুরগি নায়। দেখো চাইন বা সোনা, মাখালরে কই কিতা আর খালে বুঝে কিতা বেটি? মনো কয় এগুর কানে কাম করে না, একটা বুয়াই দে। চাচা, তুমি আমার দুঃখ বুঝলা, অইলে আমার বাপে ইখানতা বুঝইন না। আমার বাপে তো কইবা, "মাই গো, ই সাবাল গুতার শইলো আত দিও না।" কইন্যা বেটি, কইন্যা বেটি, আর কত বে? এই, তুই আমারে আর কত সাতাইতে বে? এই, আর কত সাতাইতে? হে, আর কত? অইছে, এই, অইছে, এই, অইছে গো মাই, বাক্কা অই গেছে, এই, নাটক করিস না, উঠো না, না, জাগাত আয়, উঠে না কেনে বে? মানুষ দেখাইরো রাস্তাত। এই উঠ, জলদি উঠ। নুবা। দেখছো নি নাটক আছে নি চাচার? নাটক পালা চিনে, সবতা নাচিনক নাটক চিনে গো। হে, আমারে কুন্তা কইছো নি তুমি? হে? ইতা কিতা কইবে? না, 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 সোনার চান আমার, আমি তুমারে কুন্তা কইছি না। চাচা, দেখছো নি? খোকা আমি ইগুরে কিলা খাইতাম? ইগুরে আমি আতে মারতে মারতে আমি নিজে বেমারি অই গেলাম। কিতা করা যায় চাচা ইগুরে, হি? কিতা কইতাম রে মাই, এক কাম করো বেটি, ইগুরে তো তুমি থাবড়াইয়া খাল বানাইছো, মাথাত বেন্দা দি বাড়িয়া পাগল বানাইছো। এক কাম করো, অখন বাড়িত নিয়া কারেন্টর হিট দিয়া মারি ফালাই দেও। এছাড়া গো মাই তুমি কিতা করতায়, মহিলা মানুষ, বুঝছো? চাচা, আপনে তো ঠিকউ কইছইন। ই বেটারে আমি আতে মারতে মারতে আমি নিজে বেমার অই গেছি। আর পারাম না। ওগু অইবো অখন। সোনার চান আও। যাইগি, চাচা যাইগি, হি? আপনে বালা থাকবা। এই, সুজন। সুজন। ইয়া আল্লাহ। ও দয়াল আল্লাহ। ইয়া আল্লাহ। তুমি তো আমার বউত ভালা অবস্থায় রাখছো বা মাবুদ। আমার বউ ইলা রাস্তাঘাটে উড়ে না, মাঝে মাঝে মারে যখন, ভাতর মার খাওয়াইয়া মারে, ডিম খাওয়াইয়া মারে। আল্লাহ, তুমি আমার বউর ভালা করিও, যাই, যাই, বাদ দিছো। ইন ধরি বইও না কটাই ভাই, বুঝছো নি? একটা ব্যবস্থা করো, নাইলে 20, 25, 30 বছর বাদে দেখবায় কুনু পুরুষ মানুষ রইতো নায়, হকল ফাঁস লাগিয়া মরবো গলাত। হ্যাঁ, ফাঁস, ফাঁস কইতে একটা বিষয় আমার মনো অইছে, বুঝছো নি? বড় বউয়ে ধরছে আমার বুকুত ফাড়া মারিয়া, আর হুরু বউয়ে আমার গলাত টিপা মারি ধরছে। হারছিল নু আমারে জান্নাতেদি দৌড়াইয়া জাহান্নামো ফালাইয়া। আহা, ওবা, আমরা এক বউ লইয়াও বিপদি, আর তুমারে কে কইছে দুই বউ ঘরো আনতায়? কিতা করবায়? সব অইলো কপাল। বিয়া করছিলাম দুকার, মনো করছিলাম বড় বউয়ে যুদি কষ্ট দে, দৌড় মারি হুরু বউর ঘরো যাইমু, আর হুরু বউয়ে যুদি কষ্ট দে, দৌড় মারি বড় বউর ঘরো আইমু। অইলে কপাল, দারুণ কপালে কুনু বায় কাম দিলা না। আল্লাহ মাবুদ, বুড়া বেড়াইন্তর জ্বালায় নিজর দুঃখখান কইতাম পারি না। আপনারা একটু থামবা নি? ওই, ও থামলাম। ক তুই কিতা কইতে? কিতা আর কইতাম রে বা চাচা, বউয়ে মারতে মারতে অখন হরিয়ে জেঠাইল্যে বেরিয়ে মারইন আমারে। এ কিতা কইবে হারামজাদার ফুয়া? এই, বউর 14 গুষ্টির বিরুদ্ধে তুই হামাইলে কেনে? তুই এক নাবালক। চাচা, আমি আর কই যাইতাম রে বা, বউয়ে একলা পারে না দেখিয়া তাইর হাবি গুষ্টি লইয়া আইছে আমার ঘরো। হ্যাঁ, তে তো ঘটনা দেখি একজেক্ট আমার লাখান বে। রাখ রে বা, তুমাতান জ্বালায় সুখ দুঃখ দুখান কথা কওয়া যায় না। এই, সবে চুপ করো, আমারে একটু চিন্তা করার সময় দেও। আমি বিকল্প একটা রাস্তা বার কররাম, বার কররাম, বার কররাম। তুমি তো এক মাস থাকিও খালি ব্যবস্থা কররায়, ব্যবস্থা কররায়। তুমি বিকল্প ব্যবস্থা বার করার আগে তুমার মায় গিয়া আমারে মারিয়া নানি দুজখো পাঠাই দিবো। আহা, মন্তাজ, খালি তুমার জীবন হুমকির মুখো না রে বা, আমরা সবর জীবন হুমকির মুখো আছে, হ্যাঁ। খালি তুমাতান জীবন, তুমাতান জীবন। আমি যে এক সপ্তাহ ধরি বাড়ির বারা, ইখান আমার মাথো না কেনে? আরে বাবা ভাই, বাড়ির বারা খালি তুমি একলা নায়। ও মন্তাজ আলীও বাউটা কুত্তার লাখান বাড়ির বারা বা খালি চক্কর দেয় রে। ও কিতা কও কটাই ভাই, আমি কিতা বাউটা কুত্তা নি? বড় মাইন্ড করলাম, নাইলে তুমার ই কথা উড্ড করো। ও হুনো, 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 হুনো। ও হুনো, ওই বরকির বলা, দিনে রাইতে যে তোর বউয়ে উলে একবার মাইন্ড করস না, আর আমার বারিক মুরিক এক কথার মাঝে তুই দেখি মাইন্ড করিয়া বই রইলে, কত সময় থাকবায় বা আল্লাহ। বউয়ে মারুক সমস্যা কিতা, ই তো নিজর জানিয়া মানের, অইলে তুমার লাখান বাউটা কুত্তা তো আর কর না। আর মাতাইস না হারামজাদা খানোর। এই, শেষ কালো জানোস নি, ও তারার সামনে তোরে পিটিয়া বউয়ে দর্দক বলে যাইব, হ্যাঁ। ও সোনা মাইগো, দেখি বাপর ঘর রইলে মারো এই, তুমি। খবরদার, কিতা? খবরদার হইল। এই, তুই কিতা কোথায় দেখলে? দেখলে নি সাদে খালি? বন্ধ করো। এই, এই, বেটিয়ে যে উলে এই সময়। বাবা, গেল কই বেটা, হে? বুড়ার বুড়ার পাইলে তো জানে, ও কিতা আমার নোয়াতে কিরিমিরি করে, আজকে মারছি না গো আপা। খালি তোর লাগে গো, আমার আরো বেশি কাজ রাতে। এই পাইতাম টুকাইয়া। দেখি পাইলাই। নাই কিনারে নাই, নাই রে গাঙ্গে পানি। এই বেটা, এই, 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 অনো বা, অনো বা। ইয়াল্লা, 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 অনো বা। এ রে, আমি কটাই মিয়া নায়, আমি মনা। কটাই মিয়া নায় কেন, আমি সিনিয়র। চুপে চাপে অনো বাও। ইয়াল্লা রে গো বইন, অখন উবাইছি। আচ্ছা, কও চাইন তো বাতানো 10 জনর খেজমত কিতা করতাম পারি? কুনু খেজমত করা লাগতো নায়। কও, কটাই মিয়া কই? আর কিতা কমে যে কররায় দুইজন, অখানতা ভাঙ্গিয়া কও রে ভাই। ইয়াল্লা গো বইনাইন অকল, আমি ইতার বিষয়ে কুন্তাও জানি না, বুঝছো নি? আমি আমার বউর কথা মতো চলি, আমার বউরে অনেক ভালোবাসি। আমার বউয়ে যদি না কয় কমিটিত হামাও, তাইলে হামাইমু, আর যদি কয় এরে হামাইও না, হামাইতাম না। আহা হা হা, দেখছো নি তুলনা, কত বালা বেটা। ইলা যদি আমরার বক্ত আমরার জামাই গো, তো কুনু দুঃখ আছিল না। দুঃখ আছিল না? আমরার বক্ত অইতো না বইন, আমরার তো কপালো নাই। আর কপালর দুষ কেনে দেই? তুমার আমারও দুষ আছে। হায় দিয়া দিয়া মাথা তুলে রাখি দিছি জামাইরে। ইখান ঠিকও আছে। বুঝছি রে বইনাইন, এরে এখান কথা কই। জামাইরে যদি না ফিটো, জামাই তুমার কথা হুনতো নায়। দেখো আমার বউয়ে কম ফিটা ফিটছে নি। আমি আগে যে তেরা আছলাম, ফিটা খাইয়া গো বইনাইন করে আলিফর এখান চলি। অলা মাঝে মধ্যে তুমি তো দুইজন, দুইজনে দুই মুখে ধরিয়া বালা টিকে উলা চেঁচা দিতায়। ও হুনছস নি? হুনছস নি বেটার কথা? তুই তো মারবার দেস না, দুইটা বলন মারাত গেলে কিতা কস? তুই পক্ষে ধরিলাস। আমি পক্ষে ধরিলাই? অখন আমার দুষ? ও সোনার মাই গো, তুমার কিতা ফুয়া কম? খালি চউখর আড়াল আমি অইলেও তো তুমি গিয়া যে মায়া দেখান, আমি কিতা দেখি না? আমি দেখি না, খালি আমার দুষ। তুলনা, ও কিতা কইলে তুই? মিছা খান মাতলে কিলা খান? ওই আমি মিছা মাতিলিছি। হায় রে আল্লাহ, এ রে বইনাইন অকল, অখন তুমি তাইন মাইর লাগাইও না তে, হে রে বাঁচাও। বিষয় অইছে গিয়া, বুঝছো নি, জামাইরে মারতায়। তুমি তাইন দুইজনে মাইর করো, মানষে উঠিয়া কইবো, "দেও কটাইয়ে বিয়া করছে দুখান, হতিনে হতিনে মাইর কররা", বুঝছো নি? তার লাগি শরম, আর যদি জামাই ফিটো, তুমার তো নি ক্ষমতা আছে, জামাই ফিটতায়। তুমি ঠিকও কইছো মনাই ভাই, আইজ থাকি অ্যাকশন নিমু। আমি আর আমার হতিনে কুনু মাইর কাইজ্জা করতাম নায়। দেখো আবার বুড়ার কান্দাত গেলে নরম অই যাইবায়, কথা যেন তুমার ঠিক থাকে। না, না, ঠিক থাকবো, অখন থাকি ঠিক থাকবো। দেখো, এরে, এরে, আমার কথা, বুদ্ধি লও। ইলান গো বইন, তুমার তান দেখে বুদ্ধি দিছ না, নিজর মানুষ বিপদো পড়ছো, বুদ্ধি দিয়ার। ওই দেখো আমি যে তেরা আছলাম গো বইন, বুঝছো নি? আমার আমল খাইছে তো একটু দুষ আছে। আমার বউয়ে আমারে কতদিন উপাস রাখছে, মারছে, ধরছে, বান্ধিয়া মারছে। বুঝছো নি? এর বাদে আমি ঠিক অইছি। তুমার তানর জামাইরে 10 জনে দুই মুঠা ধরিয়া চেঁচবায়, এরপরে উপাস রাখবায়, 3 দিন 4 দিন যদি হালার বেটা উপাস থাকো, দেখবা তো আফসা আলি করে এখন সহ্য অইযিবা। ইতা বুদ্ধি কেউ দিত নায় গো বইন। রাইট, রাইট, একবারে তুমার কথা রাইট। আহা গো, আহা গো। ও বেটার লাখান যদি বুঝছো নি, আমরার জামাই নরম সরম অইতা, পিটিয়া আরাম পাইলাম। এ রে, বইনাইন অকল, মেঘ তুফান আইও, যাওগি বাড়ি। বেটা বাড়িত যখন যাইবো, তখন তে দিবা, যাওগি। বাড়িত গেলে তোর মুখে দিবারে। আর কুনানো যাইবার, বাড়িত তো যাইবো, মেঘর তাবড়ানি খাইয়া। দেখি, দেখি, তুকাই, তুকাই যাইমু কিনে বাড়ি। হায় রে, কটাই। দুখান কেনে বিয়া করতে, আপনে এক বিয়া করিও যাবা। মরো। আটো। এই, চিল্লাইতা বেটা, আটলাম তো। মারি ফেলাই যাবো। এই রে, আটো। মুরব্বি বলে না। কিওর মুরব্বি? কিওর মুরব্বি? আসসালামু আলাইকুম, মন্তাজ ভাই। ওয়ালাইকুম সালাম। এই রে, কথা অইছে, বুঝছো নি? চিরকা হুয়ায় আমারে টানিয়া লইয়া যার গরুর লাখান। তার বাড়িত গিয়া বললাম, তার বউরে আমি কিতা বুঝাইতাম। হাছা নি, তে যাস না কেনে, তার বউরে গিয়া বুঝাইয়া আয়, তোর যতক্ষণ যখন অত দরদ উঠছে যা। ও কিলা বুঝাইতাম রে ও ভাই, ও ভাই হুনো চাই, ও মন্তাজ ভাই। পয়লাউ তো রিজাইয়া বুঝাইয়া বাবাজির গেছে ফুড়িগু বিয়া দিলাম। অখন রাস্তাত পাইয়া হারলে বুঝছো নি, আমারে ধরিয়া লইয়া কয়, "আও আমার বাড়িত আমার বউরে বুঝাইতায়, আও আমার বাড়িত আমার বউরে বুঝাইতায়।" ও ভাই হুনো চাইন এখান কথা, রাস্তা মুখায় বারাইতাম পারি না তার ডরে, আর ঘরো তার বুধবাইরাই তুমি। ও বেটা। চাচা, আর বেটা কইও না, বউত তুমার সুপারিশ হুনিয়া তারে ছাড়িয়া দিছি। আজকে লইয়া যাইমু এবং আমার ইখান একবারে সমাধান করমু। এ বেটা আইছইন, তাইন বুলে গিয়া অখন সমাধান করিলিবা। আস্তা দিন খাইন বউর আতর পিঠা, এর বাদে বউরে কুন্তা করতা পারইন না। অখন তুমি তুমার বউরে কুন্তা করতায় পারো না, হে ঘটক অইয়া পারবো নি গিয়া তুমার বউরে ঠিক করিলতো? এক আশাইলে রে বেটা। বুঝাও মন্তাজ ভাই, অউ সাবালটারে বালা করি বুঝাও, বুঝছো নি? অউ খবরটা তার কানো ঠিক মতে পৌঁছাইয়া দেও। চাচা, কইলাম নু, আজকে কেউর বুঝ মানতাম নায়। আমেরিকার প্রেসিডেন্ট আইয়াও যুদি আমারে বুঝাইন, আমি মানডা নায় আজকে। ও হুনো, আমেরিকার প্রেসিডেন্ট বুঝে আইয়ে তারে বুঝানিত। ইতা তো বুঝাইবা। এ রে ভাই, হুনো, ও মন্তাজ ভাই। অউ হুরুতা গুতারে বুঝছো নি, বালা দেখে আমি বিয়া দিছলাম। অখন তার বালা রইল না, হে মনে কয় বর্তমানে পাগল অইগেছে নাকি? হুনো, হুনো, চাচা কইলাম, পাগল অইলেও আমি তুমার কারণে অইছি। এই বেটিগু তুমি আইন্না আমার ঘরো দেওয়ার কারণে আমার মাথায় কাম করের না, চাচা কইলাম। কাম করবো কিলাতে তুমার মন্তাজ ভাই, অখন তা বুঝো চাই। বাবা রে, আমারে যে উঠিয়া কইরায় বুঝতাম না নি, ইতা বেটিন্তর ইতা আমি বুঝি না। যুদি ইলা বুঝতাম না নি, তাইলে মন্তাজ আলীর পিঠ বেঁকাতেরা থাকলো না অনে। বিয়ার আগে যেলা তাল গাছর লাখান সুজা আছিল, উজ বলুয়ান ওলা থাকলো অনে। কিন্তু বেটির মাইরে আইজ বেঁকাতেরা, অইতো সুজা করি আটতাম পারলাম না। ই দুঃখান মন্তাজ ভাই আর তুলিস না রে ভাই। বিয়ার আগে আমি আছলাম পুরা 7 ফুট, বুঝছত নি? অখন ঘটনা অইছে, বেটির আতর উড়া খাইতে খাইতে অখন একদিন মাপ দিলাম, দেখি 3.5 ফুট। চাচা, তুমি অইগেছো তেরা নায় নি? আর তুমি অইগেছো ইয়ো বাট্টি। আমার নু যার কি ব্রেইন বা, আমি নু লাগে মাঝে মধ্যে আমেরিকার প্রেসিডেন্ট, কাম করে না কুন্তায়। ও খুব ভালা অইছে রে বাবা। ও ভাই হুনো, তুমি যাওগি আমেরিকাত, বুঝছো নি? গিয়া আমেরিকার দায়িত্বখান তুমি লইলাও, তুমিও বাঁচো আর আমারে বাঁচাও। ওই, ওই, আমারেও বাঁচাও। আমি বারোই আমার জ্বালায় রাস্তা বায়, বারোইয়াও দেখি তুমরা কুত্তা খেস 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 খেস, ইতা কিতার লাগি? যাগি আমেরিকাত গিয়া আমরারে বাঁচা, গাউরেও বাঁচা। চাচা, বুঝরায় না, দুইজনে টিটকারি মাররায় আমার লগে নায় নি? আমার জাগাত যুদি অইতায়, তে ফুয়াইন চামড়াও থাকলো না নে দুইজনর এক জারা। বাবা রে, চামড়ার মাত তুলি আরো দুখ মনো করিলছি না নি? ইতা রে বাবা, মন্তাজ আলীর চামড়া একবার গজার, একবার যার, একবার পড়ের, একবার উঠের, অনেক সময় দর্জির দাগেও খাল চামড়া যার। তুমি চামড়ার মাত তুলিয়া কিতা বুঝাইতায় চাইরায় আমারে ইঙ্গিত করি? হায় রে বা মন্তাজ ভাই, অউ চামড়ার মাত তুলিয়া আমার আরো দুঃখ মনো করিলাইলায়। আমার ই যত চামড়া গেছে, বুঝছো নি? ই চামড়া যুদি বকরা ইদো নিয়া বাজারো তুলতাম, আমি বউত টেকার মালিক অইগেলাম অনে। ও চাচা, হুনো, লাগি গেলায় অখন চামড়ার বেশাত, গেলায় গিয়া আরক লাইনে, আমার চিন্তা করো, আমার চিন্তা করো। তোর চিন্তা করো, আমি যাইরাম। যা, যা। ও বাবা, তুমি আমার লগে যাইতে অইবো, বাবা। আচ্ছা, আচ্ছা, ঠিক আছে। আর তুই আগে, তুই আগে, তুই আগে। ও মন্তাজ ভাই, ও বাবা। ভাই মারিলে বাপে মারলে সহ্য করা যায়, বউয়ে মারলে কটাই মিয়া যাইতায় কুন জাগায় কটাই রে, ও কটাই রে। মায় মারিলে বাপে মারলে সহ্য করা যায়, বউয়ে মারলে কটাই মিয়া যাইতায় কুন জাগায় কটাই রে। হারামজাদির ফুড়ি, মরি গেলে বুঝবায়। বাপ না, বাপ না, জামাই মরলে বুঝবায় কুন হাইয়াইন্তে তুমরারে খাওয়ায়। বাপ মরলে চাচাইন আছইন, জামাই মরলে কুন হাই ধরতা। ও কটাই! কটাই ভাই নি? ও ভাই, আও। অনো বই, আরামে বইবো তুমার এখানে লাইন দিয়া। কিতা কররায়? না, কিতা আর করতাম রে ভাই, ভাই রে। হে? ও কটাই ভাই, তুমারে তো চাইয়া লাগের বড় দুঃখী অইয়া বই রইছো। এর, আমি বড় হ্যাপি অইয়া আছি। আমার কপাল এখন সুখ আর সুখ। হ্যাঁ? ও মনাই, ই কিতা কস? তোর বউয়ে এখন তোরে মারে না নি? হে? মারতো কেনে রে? এখন আমার বউয়ে খালি আদর আর আদর করে। মনাই রে, তোর কথায় জানে কর। আমার দুইও বউরে লাত মারি ফালাইয়া তোর বউরে লইয়া সুখে সংসার করতাম। ইয়াল্লা, ইয়াল্লা, নাউজুবিল্লাহ, ইতা কিতা কইলা রে বা কটাই ভাই? তুমি তো দেখরাম কুনু মানষর উজর মা নায়। এই, মাইন্ড করিস না রে বা। তোর সুখর কথা হুনিয়া ভাই একটু ইমোশনাল অই গেছলাম। ধুর মিয়া, আর মাতিও নে রে। তুমার খাইছলতো দুষ আছে, তুমার খাইছলত বালা নায় করিয়া তুমার বউয়াইন্তর উষ্টা খাইয়া তুমি মরবায়। এ, বউ বালা মানুষ, তুই কিতা? আল্লার হালা, কম লাত মুলকর খাইছস নি বউর আতর? খাইছি ঠিক আছে রে, তখন তো আর আমি মন্ত্র জানতাম না। এখন মন্ত্র জানিলছি, এখন আর ইতা খাইতাম না, খালি সুখ আর সুখ আমার কপালো। আমার মনাই রে, অউ অউ মন্ত্রটা ভাইরে হিকাস না কেনে? বড় নেকি পাইবে, বুড়া মানষর দোয়া পাইবে, বুড়ার জানখান বাঁচা রে ভাই। না, না, তুমার ইতা হিকানি ঠিক নায়। তুমি ইতা হিকিয়া আরাম পাইলে আল্লার নাম ভুলি যিবায়। না রে ভাই, আল্লার নাম ভুলতাম না, অউ আল্লা সাক্ষী, বুঝছস নি? আরো দরকার লাগে বেশি বেশি করি আল্লারে ডাকমু। না রে বো, তুমারে দিয়া বিশ্বাস নাই। তুমি মানুষ বালা নায়, মুটেও বালা নায়। কিতা রে মনাই, তুইও দেখি আমার ঘরর বউয়াইন্তর লাখান আমারে বিশ্বাস করস না। এরে, আমার আর আমার দামান্দর জানখান বাঁচা, নেকি অইবো। ঠিক আছে, তবে একটা শর্ত আছে। তুমি আমার শর্ত মানতে রাজি আছো নি? কও চাই। কিতা? 100 শর্তর বিনিময়ে রাজি আছি, তুই খালি শর্তটা ফরমা। কটাই রে, শর্ত আর কিচ্ছু নায় রে ভাই। তুই আমারে এক কাম কর, I love you কইয়া ডাক দে। ইয়াল্লা, ইয়াল্লা, ই কিতা কও? ও মনাই, তুই কিতা পাগল অই গেছস নি? না, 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 আমাকে তুমি পাগল বলো না। আমার বউয়ের আদর যত্নে আমি আকুল হয়ে আছি। ইয়াল্লা, ইয়াল্লা, ইয়াল্লা। আচ্ছা, হচ্ছে দেখি পাগল অই গেছে। হায় রে বেটি, নাগিনীর জাত, তুমরার ভিতরে অত বদ আর হিংসা কেনে রে? সব বেটিন ইলা নায় রে বন্ধু কটাই, না, না, কটাই ভাই রে। আমার এখান পাগল অওয়ার আগে আগে নিজর ঘর সংসার ঠিক করো। কিলা ঠিক করতাম রে মনাই? ঘর ঠিক করতাম না কোমর ভাঙ্গা হাড্ডিওগু ঠিক করতাম? আমারে বুঝাইয়া ক তুই। তে হুনো। বিষয় অইলো গিয়া, বুঝছো? হাসিয়া আইলেও কান্দিয়া যায় দেখি। আচ্ছা যাও, যে বুদ্ধি দিছে, দেখি পাগলর বুদ্ধি ওটা কামো লাগে। ও দাদা ভাই, দুখ পাইছো নি বড় বাবা? ও বে, বাটর করো বে, বাটা, তিনু আর আইছিলে আমার মার্গে, যে কোন বায় দৌড়াইয়া আস, তুই কিতার লাগি? আর কইও না ভাই, আইজকু বেশি মারছে। তোরে কে দৌড়ার? ও হগুয়ে। হগু কিগু বে? আল্লাহ, ও আমার ঘরর তাইবা। ভাইরে, আর কইস না। আইজকু আরো বেশি আমারে পিটিছে। কিতা লাগি বুঝছত নি? আমরা বুলে বেটিন্তর বিরুদ্ধে কিতা কমিটিত হামাই গেছি। ও আচ্ছা, তোর গিয়ে হুনিলিছে নি আর তোরে দুনা দুনছে। আমার জনেও বুঝছইন নি। আমারে দুনা আরম্ভ করছইন মাত্র দুইটা দুনছইন, খালি পিঠির মাঝে দুই তুষি মারছইন না নি। আমিও ছয় সাতটা গাইল দিয়া দৌড়ি আইছি, পারছইন না ধরতা। ভাইরে, তুই আর আমারে কইস না, তোর তো ঠেং লাম্বা, দুই খাইক মারি তুই আগুয়াই গেছত। আমার ঠেং বুঝছত নি, টেবি আসল লাগার বাট্টি বাট্টি, লেংটি মারি মনে বালাইয়া অত উড়া রে ভাই। ও আল্লার হালারে, তে তুমি ইটা বিয়াসর লাখান জলমিলায় না কেনে? আল্লারে কইলায় না কেনে, গুড়ার লাখান, আমার লাখান ওলা উজ বলুয়ান দিতা লাম্পা। আর তুমার মারও মনে কয় দুষ আছিল, জন্মর পরে নানি বালা করি টানছইন না, এর লাগি তো বাট্টি। ও ভাই, হুনো রে ভাই, হুনো। টানছইন বা, টানছইন, বুঝছো নি? ও সরিষার তেল পাইছইন না, না পাইয়া বুঝছো নি? বাদামি তেল দি উঞ্চি টান। ও আচ্ছা, তে তো ইটা পাম অয়েল, এর লাগি অত বাদ তেল দি টানছইন। আল্লাহ, তুমি নাকিস্টর লাখান অইছো গা, আদাম সাদাম বউয়ে পিটে। আল্লাহ। তোরে নু আমি আরক দিন কইছলাম যে টেঙ্গো রশি বাইন্দা লকটিতে, আমার টিপস মানছো না, এর লাগি তো বউয়ে পিটিছে, আরো খাইবায় উড়া। যুদি মানতায় তাইলে আইজ ই পিটা খাইতায় না। বাবা, তুমার কথায় বুঝছো নি, আমি লকটিছি না তে কিতা অইছে? আমার বউয়ে তো প্রত্যেকদিন আমার টেঙ্গো বাইন্দা টানে মরা গরুর লাখান, তে আমি লাম্বা অই না কেনে? হ্যাঁ, হ্যাঁ, তোরে টানে। এই, তে কি জাত রশি দি টানে? লাইলন না পাটর রশি দি তোরে টানে তোর বউয়ে? আর কইস না রে ভাই, আমি বুঝছত নি, ও লাইলন চিনি না, পাটরও চিনি না। তার ভাই এগু বুঝছত নি, চিটাং থাকে। ও হন থাকি পাঠাইছে রে ভাই, আর ও বস্তা দি ভরে বুঝছত নি। ও, বুঝছি, তুমারে চিটাগাঙ্গি ওটা বার্মিজ রশি দি টানছে, এর লাগিও তো তুমার ই দশা। আরো মরবায়, কিয়ামতর আগ পর্যন্ত তুমার গেছে, তুমার উপরে দি ইলা গজব যাইবো রে বাবা। কিতা করমু রে ভাই? কিতা কইমু আর, ইখান অখন মারাইও না, বুঝছো নি? রাইত হুতার সময় বউ ঘুমাই আলে রশি ওসা ক্যাপচার করিও, করিয়া নানি ওসা জ্বালাইও, নাইলে খালে দি ফালাইও। আর পাটর একটু এসা নানি জুগাড় করি থইও বউর কান্দাত, তখন অনলা ফায়দা পাইবা, পাও বানলে আর কচ বইতো না। ও বা, এরে ভাই হুনো, ইতা রশি রশি ইতা বাদ দেও। ওই যে কমিটি, কমিটি গুর কিতা করলা, হকাল কো। কমিটি ইতা নাই, ডিসমিস অই গেছে, বুঝছো নি? অখন দেখা যায় বউর পিটা খাইয়া মনাইও পাগল, বউর পিটা খাইয়া নানি মতইও পুরা পাগল, হুশ বুদ্ধি জাগাত নাই। এরপরে যে সবুজ আউগুরো মনে করিলাউক্কা যায় যায় অবস্থা। অখন বাঘ রইছি তুমি আর আমি কি জান বাঁচাও। এরে, এরে গো। ও বাবু, এরে স্বামী জান, তুমি কই যাইরায় ইলা বেগুক লইয়া? কইতাম না, কই যাইতাম। তবে 10 বছরর মাঝে ই বাড়িত আইয়া পাড়া দিতাম না, এখান কথা মনে রাখতে তুমি। হ্যাঁ? অতদিন আমরা খাইমু কিতা? এরে, খানি খরচ দিয়া 20 বছর লাগি বাড়ি যাওগি, আমরার কুনু সমস্যা নাই। এ, আমারে কুন্তা কইরানি? ও ভাবি, ভাবি। ই কিতা কইবে? আমারে ভাবি ডাকে। এই তুলনা, ই বেটা ইগু পাগল অইগেলো নি? এখন তো মাত্র পাগল অইছে, 2 দিন বাদে মরবো। মরার বাদেও তুমার ফুড়ি তুমার কান্দাত যে খাড়া আছে, ই রঙ্গিন কাপড় নায়, সাদা কাপড় পিন্দি আটবো। আব্বা, ইটা কিতা কও তুমি? সাদা কাপড়? তবা তবা, আল্লায় মাফ করতা। তুমরার মাফ নাই। 2 দিন পরে তোর দয়ো মায় সাদা কাপড় পিন্দি আটবো। না, না, এরে গো, তুমি ইলা মাতিও না। ওলাউ মাতমু, যতদিন রঙ্গিন কাপড় তুমরার পিন্দা থাকবো, অতদিন তুমরার চউখ খুলতো নায়। সুমির বাপ, অলক্ষী মাত মাতিও না। অলক্ষী মাত নায়, আমি যেখান কইরাম ইখান হাছা। আমি বেটা মানুষ বাঁচিয়া আছি বিদায় সমাজো তুমরার শক্তি আছে। আমি বাঁচিয়া আছি করি সমাজো তুমরার মূল্য আছে, দাম আছে। এই, তুমরা কান খুলিয়া হুনিয়া রাখো, যেদিন স্বামী হিসাবে আমি বাঁচিয়া থাকতাম না দুনিয়াত, সমাজো তুমরার কুনু ভ্যালু থাকতো না। সুতরাং তুমরা তৈরি থাকো, তুমরার ভ্যালু কতটুকু খুব জলদি জানতে পারবে। তুমরা দেখিলাইবায় তুমরার শক্তি কত। আমি গেলাম, চলো দামান বেটা। আব্বা, আব্বা যাইও না। আমার জামাই পাগল অইলেও আমার সম্মান আমার জান্নাত। আমি আমার আব্বার কথা সবটা বুঝিলাইছি। কিওর বুঝিলছত বেটি? আমি আর আমার দামান বেটা যেবায় খুশি ওবায় যাইমু, আমরা থামরা নায়। না, না, আমি আর আমার জামাইরে কষ্ট দিতাম না, যতখান পারমু সম্মান করমু। ওগো, তুমি আমারে মাফ করি দেও। অয়, মাফ করলাম। আর একটা কথা হুনো, আমি কিন্তু পাগল নায়, স্বাভাবিক সুস্থ একজন মানুষ। অতদিন আমি অভিনয় করলাম, আব্বায় আমারে হিকাইয়া দিছইন। এরে গো, দামান বেটা ফুড়িরে মাফ করিছইন, তুমি আমরারে মাফ করি দিলাও। উঠো। আমি তুমরারে মাফ করি দিলাম। একটা জিনিস জানিয়া রাখিও, বউর আপনজন অইলোগি জামাই, আর জামাইর আপনজন অইলোগি বউয়াইন, বুঝছো নি? যদি আপনজনরে কেউ কষ্ট দেয়, এরা জীবনে সুখী অয় না।